꼬냥이 유튜브 여러분 딴딴딴딴딴딴 스킨 너무 예쁘죠? 아유 저는 참 이게 너무 귀찮아요. 자 오늘 제가 만든다는 그걸 다 만들었어요. 진열장 4마리밖에 안 되더라고요. 닭이랑 코코댁 닭이랑 늑대랑 그 다음에 오셀롯이랑 토끼밖에 안 되더라고요. 작은 애들. 그래서 이 정도는 했어요. 근데 이거 하면 너무 고생했어요. 만들어 딱 파고 너무 힘들었는데 여러분들 응원해주고 구독, 좋아요 한 번씩 눌러주면 저는 힘을 낼 겁니다. 바이바이.